방금 김밥 먹었는데 또 밥을 줬다 오구 유행 롱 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 booked 롱 롱 모짜렐라 중간에 비어있는 시간 오마이갓 오오옥 오마이갓 오옥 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 정국 짱팬 여기는 팝업스토어예요 면대수도 갈고 밥 먹으러 왔어요 방탄소년단 정식을 먹으러 왔습니다 방탄소년단 정식 살이 있게 해 라이콜 밥 먹으러 왔어요 이건 오디션장이었구나 나 딴집 못하겠는데 여기에서 방탄소년단 코스를 먹을 수 있다고 합니다 너무 좋아 이게 그니까 마이킹에 마이킹에 밥 먹으러 왔어요 밥 먹으러 왔어요 밥 먹으러 왔어요 밥 먹으러 왔어요 갈비찜 갈비찜 방금 김밥 먹었는데 또 밥을 줬다 너무莼 grape 갈비찜 어때 Infinity 한글자막 by 한효정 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 한글자막 by 한효정